ผู้ที่หาเองบ่ได้นะครับ หายากนะครับ ปี พ.ศ. 2544 นี่แฮ่งแต่หายากเลย ผมเคยเอาเหรียญ 10 จำนวน 30,000 40,000 เนี่ยนะครับ เฉพาะแต่เหรียญ 10 มาคัด บางรอบน่ะนะครับ ก็บ่มีพอเหรียญ บ่พอเหรียญนะครับ หายาก บ่แม่นหาง่ายๆ ก็สาเหตุที่หายากนี่ก็สิเป็นเพราะว่ามีคนเก็บสะสมหลาย แล้วก็มีการซื้อเข้าขายออกเป็นประจำนี่ก็ส่วนมากนะครับ มันก็เลยบ่มีอยู่ในระบบหมุนเวียน บ่พ้อง่าย แล้วก็เฮ็ดให้